대구 도시철도공사는 뒤트로라고도 합니다. 예전에는 대구 지하철이라고 했습니다. 뒤트로는 대구의 D와 메트로의 합성어입니다. 대구 도시철도공사의 영문 이니셜 D를 안정감 있으면서도 역동적인 형태로 강조하여 안전하고 편리한 대중교통 서비스 제공으로 시민의 삶의 질을 향상을 도모하는 공사의 지향 가치와 의지를 담고 있습니다. 고딕 계열의 견고한 로고 타입으로 안정함과 신뢰감을 주는 공사의 미래지향적이고 발전적인 모습을 표현하고 글씨 색상 주운 블루는 정코 정확하고 진치적인 공사의 선동성과 혁신성을 의미하고 라이트 블루는 공정하고 투명한 경영으로 고객감동 서비스를 제공하는 공사의 경영 의지를 의미합니다. 뒤트로의 의미는 대구 메트로라는 의미와 함께 즐거움을 주고 신뢰받는 대표기관으로 시민과 언제나 함께한다는 의미도 담고 있습니다. 여러분은 뒤트로를 보면 어떤 생각을 하시는지 댓글로 남겨주십시오. 다음 영상에서 만나요!